อาอายสุขโชคดี แม่ฮักฝากอีหยังมาให้ เต็มลังใบใหญ่ โอ้ย ยิ้มหน้าบาน อาอาย สกุณาพร สวัสดี สบายดี FC แฟนคลับทั้งลาวและไทย โดยเฉพาะ FC แฟนคลับของน้องอาอาย ลูกสาวของบอสนก พงศกร มาพบมาพ้อกันคลิปนี้ ท่านผู้ชมเอ้ย หลายคนอิจฉาอาอายโลดละเนาะ บุญวาสนาของคนเฮา นั่งอยู่บ้านนอนอยู่เฮือน ก็มีคนเอาเครื่องเอาของมาเสิร์ฟ มาส่งให้ฮอดหน้าประตูบ้าน ฮอดหน้าประตูเฮือน มีแต่ของอยู่ของกิน FC แฟนคลับ หลายท่านก็อยากให้อาอายได้กินอันนั้น อยากให้อาอายได้กินอันนี้ อยากได้กินของดี แต่ละคนก็ละแม่นซื้อฝากมาให้ ซื้อฝากมาให้ เกิดเป็นอาอายน้อย สกุณาพรนี่บุญวาสนา มีมาตั้งแต่ชาติปางก่อน ตกมาอยู่ในชาตินี้มีแต่คนฮักคนหอม ถึงแม่นว่าชีวิตตอนทำอิดก็จะล้มลุกคลุกคลานแน่ มันเหมือนสวรรค์ปั้นแต่ง เหมือนสวรรค์ทดลองใจ ในเมื่ออาอายผ่านจุดนั้นมาได้ จึงเฮ็ดให้อาอายอยู่เย็นเป็นสุข อยู่เย็นเป็นสุข จับบ่ายอันใดก็เป็นเงินเป็นคำ มีแต่คนเกื้อหนุนหนุนส่ง ท่านผู้ชมเอ้ยเนาะ เรื่องราวที่ท่านจะได้เห็นไปนี่ก็คือว่ามื้อวานนี่นั่นเอง มื้อวานนี่มีพ่อฮักแม่ฮัก ส่งข้าวส่งของมาให้เด้ บางคนก็เฮ็ดกระโปรงกระเป๋าเป็นรูปพ่อจ๋า รูปอาอาย กระเป๋าเงิน ยาวประมาณคืบหนึ่งนี่แหละ กว้างก็สิประมาณฝ่ามือหนึ่ง เป็นกระเป๋าที่สกรีนรูปภาพของอาอายกับพ่อนก พงศกร ตามอิริยาบถต่างๆ หลายรูปแบบ บ่ว่าจะเป็นการแต่งตัวเป็นตัวตลก บ่ว่าจะเป็นการแต่งตัวชุดสวยๆ งามๆ ในฤดูกาลที่ผ่านมาก็เอามาสกรีนลงใส่กับกระเป๋าเงิน หลายคนได้ฮับแล้วก็บอกว่ากระเป๋าเงินร้าง แต่มื้อวานนี่หั่นติล่ะเนาะ แม่บีบีหิ้วกล่องใบใหญ่ มาเอิ้นฮ้องใส่อาอายอยู่หน้าเฮือน บอกว่ามาไวๆ นี่ติ มันหนักได้นี่นา ว่าซั่นเด้ อาอายก็เปิดประตูออกมาเด้ เปิดประตูออกมาแล้วก็มาเห็นแม่บีอุ้มลังใบใหญ่ เบื้องซ้ายมือก็อุ้มลังใบใหญ่ เบื้องขวามือก็ต้องเก็บภาพบรรยากาศ ต้องได้ถ่ายคอนเทนต์ ต้องได้ส่งหลักฐานไปให้ผู้ฝากมาให้ เบื้องนี้ก็หนัก ถิ่มมือถือก็บ่ได้ อาอายก็ออกมาก็มาไขมาอุ้มเอา ไหวบ่ลูก ไหว ว่าซั่นเด้ ยกไปสองก้าว ต้องได้เอาวางลงใส่รถซาเล้งไว้ บ่ไหว หนัก ท่านผู้ชมเอ้ย และอาอายก็มอบกระเป๋าตังค์ กระเป๋าเงินล้าน ให้กับแม่บี แม่บีก็ว่ากระเป๋าเงินล้านได้นี่นะ ว่าซั่นเด้ ขอบอกขอบใจ ป้าจ๋าลูกจ๋า ว่าซั่นเด้ เบิ่งแม่ แล้วพวกเจ้าฮู้บ่ว่าอยู่ในลังหั่นมันแม่นอีหยัง แม่นแม่ฮักคนใด แม่ฮักท่านใด คือใจใหญ่ใจสปอร์ตฝากมาให้ลูกสาวอาอายแท้ ท่านผู้ชมเอ้ย จะเป็นสิ่งของอีหยัง อยากให้ทุกคนไปชมคลิปนี้นำกันเลย ซึ่งเป็นคลิปสั้นๆ แต่ว่ามีเนื้อในใจความ ฮู้ว่าผู้ใดส่งมาให้ FC แฟนคลับท่านนี้บ่ธรรมดา ใจใหญ่ใจสปอร์ต สนับสนุนอาอายมาโดยตลอด ทุกคนไปชมคลิปนี้แล้วมาพ้อกันในช่วงต่อไป อันนี้ โอ้ย แม่งหนักอยู่ อันนี้แม่เล็กฝากมาให้นะคะ น้ำส้ม ไหว หนัก ไหวอยู่ติ กระเป๋าค่ะ อุ๊ย กระเป๋าเงินล้านใช่ไหมนี่ อุ๊ย ขอบคุณนะคะ นี่ขอบคุณป้าจ๋าแล้วก็ลูกสาวลิงน้อยนะคะ เพิ่งเลิกเรียนเหรอคะ ใช่ค่ะ ไม่ไปจับปูเหรอ จะไปเล่นน้ำท่วม ฝั่งนี้น้ำลึกมาก แล้วว่าฝั่งนู้นน่าเล่น ฝั่งนู้น ทางไปบ้านจีบนะ ฝั่งบ้านพ่อแม็กนะ ไม่กล้าไปหรอก คนเยอะก็เจ้าตุกตึกสะดุ้ง เยอะมาก ฝั่งนี้ไม่มีคน อย่าไป ฝั่งนี้ไม่มีคน นี่ฝั่งเนี้ยไม่มีคน น้ำมันลึกมาก ตาย่าน ปุ่น ไปฟังปุ่น ย่าเฮ็ดหยัง ย่าไม่ได้ทำอะไรค่ะ อยู่ในครัวนี่แหละ ไม่มีสปอนเซอร์นะคะ อันนี้แม่อะไร แม่เล็ก แม่เล็กฝากมาให้ ขอบคุณแม่เล็กนะคะ ที่ส่งหมากส้มมาให้ค่ะ น้ำส้ม แม่เล็กบอกว่าให้แม่น่ะไปหาน้ำส้มที่มี อะไรวะ เมล็ดอยู่ข้างในด้วย แต่ว่ามันหาซื้อไม่ได้ บ๊ายบาย ขอบคุณค่ะ นี่กระเป๋าเงินล้านนะคะ ขอบคุณลูกสาวมากๆค่ะ ขอบคุณป้าจ๋านะคะ นี่นะทุกคน แข่งเฮือ แข่งแพ แข่งบุญวาสนา มันแข่งกันบ่ได้เด้ทุกคนเอ้ย แข่งเฮือแข่งแพนี่มันแข่งกันได้ ปีนี้เฮาเสีย ปีหน้าเฮาต้องชนะ เพราะว่าเฮาต้องไปฝึกฝนหล่อหลอมกำลังให้เฮาเก่งขึ้น กำลังหลายขึ้น มีแฮงหลายขึ้น แต่ว่าบุญวาสนานี่ ผู้ใดสร้างบุญหลาย ก็สนุกสุขสบายในชาตินี้ ชาติแล้วสร้างบุญหลาย คันว่าเฮาสร้างบุญชาตินี้ ชาติหน้าเฮาก็จะได้สนุกสบาย ไปเกิดอยู่บ่อนที่มีคนฮักคนหอม ความเชื่อของพวกเฮามันเป็นแบบซั้น อ๊ะอายก็เช่นเดียวกัน กลุ่มคนเหล่านี้ที่มาซัพพอร์ต ที่มาดูแล มาเทคแคร์เบิ่งแยงอ๊ะอายนี่ ชาติปางก่อนน่าจะมีความสัมพันธ์ที่เกี่ยวพันเกี่ยวข้องกันกับอ๊ะอาย ชาติที่แล้วนี่อ๊ะอายก็คงจะได้เลี้ยงดูปูเสื่อกลุ่มคนเหล่านั้น มาตกใส่ชาตินี้ กลุ่มคนเหล่านี้บ่ฮู้จักกันมาก่อน อยู่ไกลห่างไกลกันส่ำใดก็อย่า เห็นหน้าอ๊ะอายขึ้นฮ้องเพลงแล้วแม่นมักอ๊ะอาย แล้วแม่นอยากติดตามอ๊ะอาย อยากซัพพอร์ตอ๊ะอาย พวกเจ้าคิดเบิ่ง คนเฮาน่ะ กว่าจะเฮ็ดให้คนอื่นมาซัพพอร์ต มาติดตาม มามักเฮานี่มันยากได๋ ขนาดข้อยนี่นั่งเว้าแบบๆๆอยู่นี่ คนมักข้อยบ่พอ 100 คนดอก เหลือนั้นก็เลื่อนผ่าน เลื่อนผ่าน เลื่อนผ่านหมดน่ะ มันขึ้นกับบุญวาสนาคือกันในดวงของคนเฮาท่านผู้ชม อันนี้ดวงของเจบ่าวลาวคือสิบ่มีคืออ๊ะอาย ก็เลยได้ยอดวิว ผู้ติดตามก็มีแต่ส่ำนี้แหละ บ่คืบบ่เคลื่อน บ่ไปไสท่านผู้ชมเอ้ย 30,000 เป้าหมายอยากได้ 50,000 ก็บ่ฮอดจักเทื่อ บ่ทะลุจักเทื่อเนาะ เอ้า ก็ว่ากันไป ก็แสดงความดีอกดีใจกับน้องอ๊ะอายก็แล้วกันเด้อ สรุปรวมแล้ว แม่ฮักเพิ่นฝากมาให้นั่นก็คือ น้ำส้ม น่าจะเป็นน้ำส้มสดท่านผู้ชมเอ้ย น้ำส้มสดที่เอาหมากเกี้ยง เอาหมากอีหยังของภาษาไทยเอิ้นว่าหยัง ภาษาลาวเอิ้นว่าหมากเกี้ยงนะ มันเกี้ยงอ่อนๆสีเหลืองๆอะนะ ผลส้มบ่ เอามาบีบมาคั้น แล้วก็ใส่ตุกฝากมาให้ลูกสาวอ๊ะอาย เดี๋ยวคันคลิปหน้า คันว่าเห็นอ๊ะอายแกะออกมาลองซิมลองกินเบิ่ง คันว่าหน้าตาเป็นแนวใด ข้อยจะมานำเสนออีกครั้งหนึ่งก็แล้วกันเนาะ มื้อนี้อ๊ะอายก็น่าจะไปโรงเรียนคือเก่าหั่นล่ะท่านผู้ชมเอ้ย คลิปมื้อเช้านี่ก็เป็นอีกคลิปหนึ่งที่เห็นอ๊ะอายเนาะ ถึงแม้นว่าอ๊ะอายบ่ได้มาร่วมงานวันเกิดเซอร์ไพรส์ของอามาย แต่เขาเจ้าก็จ่งเค้กไว้ให้อ๊ะอายกินคักแน่ เห็นแบบนี้แล้ว โอ้ เนาะ ครอบครัวเขาเจ้านี่บ่เคยลืมอ๊ะอายเด็ดขาดเลยได๋ทุกคนเอ้ย มีหยังก็แบ่งปันดูแลรักษา เบิ่งแยงอ๊ะอายตลอดมา อ๊ะอายดีอกดีใจหลาย มื้อคืนนี้ได้กินเค้ก เอ้า สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้อีกคลิปหนึ่งก็แล้วกันเด้อ ขอคนละหนึ่งไลค์หนึ่งแชร์ ที่สำคัญฝากกดติดตาม อย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนทุกคน สบายดี